เรื่องราวต่อไปนี้ว่า เป็นการร่วมทางที่ต่างฝันนะครับ ผมเชื่อว่าทุกคนย่อมมีฝันไม่เหมือนกัน แต่ด้วยเหตุผลใดก็ตามนะครับ หลายคนก็ต้องร่วมเดินทางกันไปเพื่อถึงห้วงแห่งความฝันของแต่ละคน ร่วมทางต่างฝันครับ เธออาจจะเหนื่อยล้ากับบางเวลาของชีวิต เธออาจจะเคยคิดน้อยใจในโชคชะตา เธออาจเคยเคว้งคว้างระหว่างทางที่เดินมา อาจเคยมีน้ำตา ก่อนเราจะมาเจอกัน เธอก็คงเหมือนฉัน ในวันที่เคยผ่านมา ฉันก็เคยมีน้ำตา เหนื่อยล้าเคว้งคว้างบนทางฝัน แต่เมื่อในวันนี้ที่เราร่วมเดินทางกัน สุขทุกข์ฝ่าฟัน เธอฉันแบ่งปันด้วยใจ ที่ตรงนี้จะมีแต่เพื่อนพี่น้อง ช่วยประคองกันและกันสู่จุดหมาย ดีที่สุดเท่าที่มี มากที่สุดที่ให้ได้ แต่สุขที่สุดอยู่ตรงไหน ถ้าเข้าใจจะพบมัน เราอาจจะมีฝันที่ต่างกันข้างในใจ และฝันก็มีความหมายยิ่งใหญ่ไม่ต่างกัน จึงต้องมีกฎเกณฑ์เป็นครรลองแห่งความสัมพันธ์ บนเส้นทางฝันที่เรานั้นร่วมกันเดินไป ที่ตรงนี้จะมีแต่เพื่อนพี่น้อง ช่วยประคองกันและกันสู่จุดหมาย ดีที่สุดเท่าที่มี มากที่สุดที่ให้ได้ แต่สุขที่สุดอยู่ตรงไหน ถ้าเข้าใจจะพบมัน เราอาจจะมีฝันที่ต่างกันข้างในใจ และฝันก็มีความหมายยิ่งใหญ่ไม่ต่างกัน จึงต้องมีกฎเกณฑ์เป็นครรลองแห่งความสัมพันธ์ บนเส้นทางแห่งฝันที่เรานั้นร่วมกันเดินไป ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า จุ่งมาปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านอยู่ในช่วงเวลานี้ ตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ ขอน้อมไหว้สา แสดงความเคารพ แสดงความนับถือ ต่อพระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ น้อมไหว้สาต่อท่านพระครูสมุห์ วิศวัตร วรกิจโจ เจ้ารักษาการเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุเพื่อการศึกษา สถานีวิทยุเพื่อการเผยแผ่พระพุทธศาสนาของวัดฝายหิน ขอความสุขสวัสดีจงมีกับศรัทธาสาธุชนทุกๆ ท่านที่ติดตามรับฟังรายการสารธรรมยามเจ๊ายามสาย หรือว่ารายการธรรมะคลายง่อมคลายเหงา ตี้ศรัทธาตังหลายได้ร่วมกั๋นตั้งจื้อมาเนาะ ก็ขอขอบคุณทุกคนเนาะตี้ร่วมกั๋นตั้งจื้อรายการมาเนาะ ต๋อนนี้จื้อของรายการก็ถือว่าเป๋นยังบ่เป๋นมติตี้เอกฉันท์กำเตื้อ แต่ว่าสารธรรมตี้นำมาอู้มาจ๋าก็อยากจะหื้อเป๋นธรรมะตี้พอจะได้ผ่อนคลาย คลายง่อม คลายเหงา คลายความหนักอกหนักใจ๋ คลายความบ่สบายใจ๋ของญาติโยมตังหลายตี้ได้ฟังรายการอยู่ในช่วงนี้เนาะ เจริญปอนโยมแม่ปราณี โยมแม่จะมากา เจ้าแม่ อันมหา แม่ขอโต้ษเด้อ ว่าจาใด โอ้ย เจ้าของรถซ้ำมาติดโควิดแหม แม่บ่ฮู้จะเยียะจาใดเดี๋ยว จาใด อาทิตย์หลังก่อนเนาะ เจ้า บ่เป๋นหยัง ยังบ่มีบุญวาสนา บ่เป๋นหยัง บ่เป๋นหยัง ได้ปะกั๋นจัดมันแล้วโล ฮะ บ่เป๋นหยัง ตั้งอกตั้งใจ๋จัดดีอะ หมู่เปิ้นก็ฝากหยัง มากั๋นจัดหลายดอก เจ้า เจ้า เดี๋ยวบ่เป๋นหยังเต๊อะละ เดี๋ยวจะหาเวลาไปแอ่วหาเอา เนาะ จะหาเวลาไปแอ่วหาเอา เดี๋ยวถ้าต้านมหาจะไปตี้ว่าวัดนั่น ไปตังบ้านแม่นงได้ก่าอั้น แม่จะ ได้ ได้ ไปหา ได้ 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 เดี๋ยวจะแจ้งในรายการเนาะ แจ้งในรายการไป เจ้า เจ้า สาธุแม่ สาธุ เจ้า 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 สาธุ ไหว้สาเจ้า เจ้า โยมแม่ปราณี ตังลำปางเปิ้นบ่ฮู้ว่าจัดรายการไปเจียงใหม่ เปิ้นโทรมาเวลาปกติของเปิ้น เอ้า ปี้น้องเจียงใหม่ ปี้น้องลำปูน ปี้น้องตี้ฟังรายการเนาะ อยู่ในช่วงนี้เนาะ ก็ถือว่าเป๋นรายการตี้อาตมาจัดนี้เป๋นรายการตี้สารธรรมยามขวายก็แล้วกั๋น ยามสารธรรมยามเจ๊าก็ได้เนาะ แล้วก็เป๋นธรรมะตี้มีสาระไปในเรื่องของก๋านคลายง่อมคลายเหงาหื้อศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ วันนี้ก็เป๋นวันตี้สองในก๋านตี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ ได้มีโอกาสมาจัดรายการตางสถานีวิทยุวัดฝายหินของเฮาเนาะ สถานีวิทยุเพื่อการเผยแผ่พระพุทธศาสนาวัดฝายหิน ซึ่งครูบาอาจารย์ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ได้เมตตามอบเวลาวันจันทร์ 10 โมงถึง 11 โมง หื้อเป๋นเวลา 1 ชั่วโมงศรัทธา เพราะว่ารายการตี้อาตมาจัดอยู่กับครูบาอาจารย์ตี้คลื่นสีขาวเนาะ มันผังรายการต๋อนนี้ ครูบาอาจารย์หลายรูปหลายองค์ตี้อยู่ในเครือข่ายก็เข้ามาร่วมจัดกั๋นในเครือข่ายคลื่นสีขาว ซึ่งอาตมาเองตี้ผ่านมานั้นได้มีเวลาร่วมกับครูบาอาจารย์ตี้เปิ้นเมตตา ได้นิมนต์ ได้เจิญไปร่วมรายการตวย เหมือนกับว่าเป๋นแขกพิเศษ หรือว่าเป๋น อะหยัง เป๋นกรณีพิเศษเนาะ ในช่วงตี้ผ่านมาตี้อาตมาทำโครงก๋าน ทำโครงก๋านธรรมยาตราก็ดี ตั้งแต่ปี๋ก่อนจ๋นเถิงปี๋ตี้ผ่านมา ก็เป๋นเวลาร่วมปี๋เนาะ ตี้ครูบาอาจ๋ารย์เปิ้นเมตต๋าหื้ออาตมาได้ร่วมจัดรายก๋านตวยในเวลาของเปิ้น ส่วนใหญ่ก็จะเข้ารายก๋านกับต้านพระครูอภิวัฒนวิกรม ทำไมต้องเข้ารายก๋านตวยเปิ้น เพราะว่าเป๋นเวลาหรือว่าเป๋นชั่วโมงตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านของเปิ้น แต่ว่าเปิ้นเมตต๋าเนาะ แบ่งเวลาหื้ออาตมามา โดยใจ๊วิธีก๋านโทรเข้ามาตางไลน์พ่อง บางครั้งก็หื้ออาตมาไลฟ์สดออกไป แล้วเปิ้นเกาะสัญญาณไปออกตี้ปากตางเจริญวัดฝายหินเนาะ ตี้เป๋นสถานีเครือข่ายแม่ข่าย ถ้าครูบาอาจ๋ารย์บ่อยู่ในสำนักงาน บ่อยู่ตี้สถานี อาตมาก็ออกบ่ได้ เพราะว่าต้องอาศัยครูบาอาจ๋ารย์ ก็เลยเป๋นภาระกับครูบาอาจ๋ารย์พอสมควรศรัทธา ช่วงนี้เนาะ ครูบาอาจ๋ารย์ในเครือข่ายก็มีหลายรูปหลายองค์ตี้เปิ้นออกอากาศอยู่ ศรัทธาตี้โทรมาถามอาตมาก็ดี โทรมาถามครูบาอาจ๋ารย์ว่าจาใดต้านอาจ๋ารย์สมชาติบ่ได้จัดแล้วกา ไปตี้ไหน ก็ยังอยู่เนาะ ยังอยู่ปกติสบายดีอยู่ ต๋อนนี้ก็เลยได้รับเมตต๋าจากต้านพระครูสมุห์วิศวัตร วรกิจโจ หื้อได้เวลาตี้นี่ อาทิตย์ละวันก็ยังแควนนะศรัทธา อาทิตย์ละวันก็จะได้หายง่อมหายเหงา หายกึ๊ดเติง หาปี้น้องตางเจียงใหม่ ตางละปูน ตางเวียงป่าเป้า บ่ฮู้จะฮับสัญญาณช่วงนี้ได้ก่อ แต่ว่าในลำปางหลายพื้นตี้ศรัทธา ฮับสัญญาณจากตางอันวัดฝายหินได้ เออ ก็สถานีวัดฝายหิน โอ้ แสดงว่าครอบคลุมไปไก๋เหมือนกั๋นเนาะ ในพื้นตี้ไก๋อยู่เหมือนกั๋น กะเดี๋ยวก็หลังจากตี้อาตมาได้อู้ไปสัก 30-40 นาที ก็จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรมาเนาะ ใผกึ๊ดว่าตั๋วเองอยู่ไก๋ตี้สุด แล้วก็ยังฮับฟังสถานีวิทยุวัดฝายหินได้ ฟังเรื่องราวต่างๆ ตี้อาตมาได้นำมาเล่าในรายก๋านนี้ได้เนาะ ก็เรียนเจิญเจริญพรเนาะ ได้โทรมาหาต๋อนท้ายๆ รายก๋านนะ ต๋อนนี้ยังบ่อนุญาตเตื้อ เดี๋ยวคนนั้นโทรมา คนนี้โทรมา ศรัทธาญาติโยมตังหลายเนาะ คนเฮา ณ ปัจจุบันนี้ชีวิตของหมู่เฮาทุกๆ คน โอ้ มันอยู่ยากอยู่ลำบากกั๋นแต๊หนา อี่ป้ออี่แม่ตังหลาย โดยเฉพาะในเรื่องราวของก๋านระบาดของโรคโควิด-19 ช่วง 2-3 ปี๋ตี้ผ่านมา ทำลายชีวิตความปกติสุขของป้อแม่ปี้น้อง ของอี่ป้ออี่แม่ ของลูกๆ หลานๆ ของเฮาไปนักหนา ปี้น้องเหย ลูกหลานตี้ฮ่ำเฮียนหนังสืออยู่ ไปโฮงเฮียนก็ไปบ่ได้ จ๋ำเป๋นจะต้องเฮียนออนไลน์อยู่กับบ้านกับจอง ละอ่อนเฮียนในโฮงเฮียนมันยังเต็กปุดเต็กแมนเนาะ อี่ป้ออี่แม่ แล้วมาเฮียนอยู่กับบ้าน มาเฮียนอยู่กับบ้าน ป้อแม่ก็บ่ใจ้ครูบาอาจ๋ารย์ สอนก็บ่ฮู้จะสอนจาใด บางคนเปิ้นสุมาเต๊อะ บางคนบ่ได้เฮียนมาในด้านก๋านสอน หรือว่าในด้าน บางพ่องบ่ได้เฮียนมาเป๋นนำแล้วเนาะ บ่ฮู้หนังสือก็มี บางพ่องฮู้แต่บ่ฮู้จะสอนจาใดอี้นะ ก็หื้อลูกเฮียนออนไลน์อย่างตี้ว่านั้นน่ะ เฮียนออนไลน์ก็มีชั่วโมงตี้ครูบาอาจ๋ารย์เปิ้นไปปบกลุ่ม หรือว่าบางทีเปิ้นก็หื้อตารางเฮียนมา เฮียนกับวิทยุ สถานีวิทยุไกลกังวล สถานีโทรทัศน์ไกลกังวลตี้เปิ้นออกอากาศ ก๋านสอนต่างๆ นั้น ก็เฮียนตางนั้นเอา แล้วบางทีครูเปิ้นก็สอนตี้โฮงเฮียน แล้วก็ใจ๊ไลน์ ใจ๊เฟซบุ๊กนะ ฉะนั้นละอ่อนตี้จะเฮียนออนไลน์เขาจะต้องมีเครื่องมือ มีอุปกรณ์ โทรศัพท์มือถือ หรือว่าโน้ตบุ๊ก หรือว่าอันจะเป๋นแท็บเล็ต อะหยังต่างๆ ตี้สามารถจะฮับสัญญาณ Wi-Fi จากตี้ครูบาอาจ๋ารย์เปิ้นส่ง เปิ้นสนทนาตวยเปิ้นสอนเนี่ย มาหื้อลูกหลานตี้บ้านตี้จอง แต่ศรัทธาญาติโยมตังหลาย ก็หันๆ กั๋นอยู่เนาะ ละอ่อนกับอันโทรศัพท์นี่นะ ถ้ามันได้โทรศัพท์แล้ว ถ้ามันบ่เล่นติ๊กต็อก มันก็เล่นเกม เหมือนกับใจ๊กุ้งไปหาหนองตี้เปิ้นว่านั้นเนาะ เออ ใจ๊กุ้งไปหาหนอง ไปหาหนองน้ำมันก็เล่นอย่างเดียวเนาะ ละอ่อนลูกหลานเฮาก็เช่นเดียวกั๋น เฮาจะไปโต้ษเขาก็บ่ได้นะ มันเป๋นวัยของเขานะ วัยชอบม่วน ชอบสนุก ชอบหนาน ชอบเล่น ชอบอะหยังของเขาไป โอ้ ได้อัน โทรศัพท์ ได้โทรศัพท์มือถือดีๆ เครื่องนึ่ง ได้แท็บเล็ตเหียเครื่องนึ่ง เขาก็ว่า อี่แม่ ได้เวลาเฮียนแล้วเน่อ น้องจะเฮียนอัน น้องจะเฮียนหนังสือแล้ว อี่แม่จะไปไหนก็ไปเต๊อะ อี่น่ะ อี่แม่ก็ไปเยียะก๋านเยียะงาน เผียวบ้านเผียวจองไป ไปเยียะก๋านเยียะหยังก็ป่อยหื้อลูกหื้อหลานเฮียนอันออนไลน์อยู่หั้น เออ เฮียนสักจ๋ำลำ ขี้คร้านใค่หลับ เปิดเข้าไปดู เล่นเกมเล่นหยังเหีย เอา เอาละ บ่ได้เรื่องละกำนี้ เฮียนตี้เฮียนบ่ใค่สนใจ๋ละ เถิงเวลาเฮียนปุ๊บป้อแม่ ถ้าป้อแม่คุมอยู่ก็ผ่ออยู่ แต่ว่าบ่ได้ตั้งใจ๋เต้าใดสะดะ เอาไปเอามาปรากฏว่าละอ่อนในยุคตี้อันเฮียนออนไลน์เนี่ย ผลก๋านเฮียน ผลก๋านเฮียนบ่ดีเต้าตี้ควร ผลก๋านเฮียนบ่ดีเต้าตี้ควร เต้าตี้ควรหมายความว่าถ้าเฮียนอยู่ในโรงเรียนนั้น ผลก๋านเฮียนเปิ้นจะดีอี้นะ ได้เกรดได้อย่างดี แต่ทีนี้พอมันบ่ได้เฮียนเต๋มตี้ ครูบาอาจ๋ารย์บ่ได้สอนเต๋มตี้ แล้วลูกหลานเฮียนตางออนไลน์ตวย ก็ทำหื้อผลก๋านเฮียนมันดร็อปลงไป หรือว่าอ่อนลงไป เนาะ บ่ได้ผลเหมือนกั๋นเนาะ แล้วก็สิ่งอื่นๆ เหมือนกั๋นตี้มาทำหื้อชีวิตของเฮาขาดความปกติไปเนี่ย โดยเฉพาะอย่างเดือนจีปี๋ใหม่เนี่ย โอ้ ศรัทธาอี่ป้ออี่แม่ ตี้ผ่านมามันหันม่วนงันสันเล้าเนาะ มันรดน้ำดำหัวกั๋นเนาะ รดน้ำ เถิงมันจะบ่ม่วนเหมือนสมัยก่อน สมัยอี่ป้ออี่แม่ สมัยเฮาเป๋นละอ่อนนี่ โอ้ เปิ้น สมัยนั้นมันบ่มีรถมีลาหยังนักเนาะ ไปดำหัวนี่เดินขึ้นบ้านล่องบ้านแห่กั๋นไป ปากั๋นไปเป๋นหมู่ เป๋นหมู่ ฟ้อนรำต๋ำเต้นไป เอิ้นใส่กั๋น ศรัทธาตังหลาย แวะบ้านนั้นลงบ้านนี้ แวะบ้านนี้ลงบ้านนั้น ไปกั๋นอย่างอี้ดำหัว สุดบ้านสุดจอง แต่บ่าเดี่ยวนี้เยียะอย่างอั้นบ่ได้แล้ว แต่ละคนก็มีรถเครื่องรถยนต์ของใผของมัน ปื้อไปก็เถิงดำหัวแล้วก็ไป ดำหัวแล้วก็ไป ดำหัวแล้วก็ไป บ่มีโอกาสได้สนทนาปราศรัยกั๋น โดยเฉพาะในช่วงตี้โควิดระบาดนี้ โอ้ ก็หนักหนาอยู่เหมือนกั๋นเนาะ เนาะ เฮาจะไป บางคนก็ อี่ป้ออี่แม่บางคนเนี่ย โอ้ เกยตี้มีลูกหลานมาดำหัวเนี่ย ตี๋นคันไดเปียะหมดอะเนาะ เปียะหมด เปียะบ้านจองนี่ลูกหลานเต๋มบ้านเต๋มบ้าน แต่ปัจจุบันนี้ก็บ่มีภาพอย่างอั้นแหมแล้ว ก็เป๋นเหตุนึ่งศรัทธา ทำหื้อศรัทธาญาติโยมอี่ป้ออี่แม่บางคนง่อมเหงา ตี้ได้ทราบข่าวตี้ผ่านมา โอ้ อันรอลูกรอเต้า ลูกว่าจะมาจะมา โอ้ บ่มาสักกำ พอเถิงเวลาหาว่าเป๋นโควิดว่ะ แต่มันบ่ใค่มาหาป้อหาแม่นะกะ เออ มันบ่ใค่หันแม่มันนะกะ มันบ่ใค่หันป้อมันนะกะ จริงๆ แล้วละอ่อนเขาติดแต๊ แต่คนเฒ่าคนแก่ตี้เปิ้นรอคอยเปิ้นก็กึ๊ดว่า เออ อันลูกหลานเขาบ่ใค่มาโล เขาอ้างว่าเป๋นโควิดเนี่ย เป๋นความเข้าใจ๋ผิด ศรัทธาญาติโยมตังหลาย แล้วก็ได้ทราบข่าวตี้บ่ค่อยดีเนาะ อันคนตี้เปิ้นรอลูกรอหลานจะปิ๊กบ้านปิ๊กจองเนี่ย เปิ้นก็จ่มก็เดียด ว่าจะใดบ่มา เออ จะใดบ่มาปี๋ใหม่ แทนตี้จะหันลูกหันหลาน ลูกบ้านเปิ้น หลานบ้านเปิ้นมากั๋นบื้อบื้อบึดบึด มากั๋นทึดๆ แต่ตั๊ดลูกกูนี่ตึงบ่มีใผมา ตึงบ่มีใผฮักกู เอี้ยวะ จ่มอยู่ โอ้ ลูกสาวตี้อยู่ตวยกั๋น ตี้ดูแลเปิ้นหั้นได้ยินอี่แม่จ่ม ก็เอิ้นใส่ เขาก็ตึงว่าเขาเป๋นโควิด เขามาบ่ได้ จะหื้อเขามาได้จาใด เฮาเนี่ยบ่หื้อมันมาว่ะ เฮาเนี่ยบ่หื้อมันมา เอามา มาติดแม่เยียะจาใด เออ ไม่ใค่ต๋ายกะว่ะ มันใค่เป๋นโควิด ใค่ต๋ายกะ เออ ใค่ต๋ายนะก็กิ๋นยาต๋ายเหีย อี้ว่ะ อันบางครั้งเนาะ ความโขดความเกลียด ศรัทธาญาติโยม มันฮ้อน อากาศก็ฮ้อน บางครั้งบางทีลูกหลานอดแล้วอดแหม อดแล้วอดแหม เออ คนเฒ่าก็จ่มอยู่หั้นละ บางเตื้อมันก็มิ่ง บางเตื้อมันก็มึด บางครั้งบางทีนี่กำอู้บางกำเนี่ย มันบ่ใจ้กำอู้ ถ้ามันมีสติอยู่บ่อู้ คนเฮาถ้ามีสติสัมปชัญญะดี ถ้าบ่มีโขดมีเกลียด จะบ่อู้อย่างอั้น แต่อันนี้ตี้ได้ยินเปิ้นว่ามา น่าจะมีความโขดความเกลียด สติมันบ่อยู่กับร่องกับรอย มันโมโหโกธาเนาะ ก็ได้ว่าพาดพิงไปจาอั้น โอ้ ปรากฏว่า พอลูกอู้ไปอย่างอั้น แม่ก็ไห้ว่ะ ศรัทธา โยมคนนั้นก็ไห้ ไห้แล้วก็ หนีขึ้นไปบนบ้าน แล้วก็กานเข้าไปในห้องน้ำ สักจ๋ำล่ำเมินอะละเหมือนกั๋น ลูกหลานได้ยินเสียงอกอักอกอักอยู่ในห้องน้ำ โอ้ ก็ไปผ่อ ปรากฏว่าน้ำยาล้างห้องน้ำหมดไปเป๋นขวดศรัทธา เหี่ยบึ้งเหี่ยบึ้งอยู่หั้น โอ้ หากออกมาเป๋นเลือดเป๋นหยังอยู่หั้น กว่าเขาจะไปหาปะหันใส่นั้น ปาส่งโรงพยาบาลก็บ่ตันเสียแล้วศรัทธาญาติโยม อันนี้ก็เป๋นเรื่องตี้น่าเศร้าสลดใจ๋นะ อี่ป้ออี่แม่ตังหลาย วันนี้ธรรมะคลายง่อมคลายเหงาเนี่ย อาจจะเพิ่มความง่อมความเหงาหื้ออี่ป้ออี่แม่ แต่อยากจะหื้อมองในมุมตี้บวกนะ คนเฮาบางครั้งบางทีเนี่ย อี่ป้ออี่แม่อยู่กับลูกกับหลาน บางทีลูกหลานเขาก็อดก็ทน บางเตื้อคนเฒ่าคนแก่มันเป๋นธรรมชาติเนาะ ถ้าเฒ่าแก่มาแล้ว บางครั้งบางทีอู้ไปแล้วก็ว่าบ่ได้อู้ กิ๋นไปแล้วก็ว่าบ่ได้กิ๋น เนี่ย บางครั้งบางที อันนั้นเรื่องเก่านั้นอู้ซ้ำแล้วซ้ำแหม ก็เยียะหื้อลูกหื้อหลานบ่ม่วนใจ๋ บ่สบายใจ๋ หรือตี้เปิ้นฮ้องว่ารำคาญ ก็ได้โมโหโกธา ได้อู้กำตี้มันบ่สมควรตี้จะอู้ไป แต่สุดท้ายเกิดความเศร้าสลดขึ้นอย่างอี้ มันก็เป๋นสถานการณ์ตี้ยอมฮับได้ยากเหมือนกั๋นนะ อี่ป้ออี่แม่ตังหลาย เพราะฉะนั้นทุกครั้งตี้อาตมาได้มีโอกาสได้มาอู้มาจ๋ากับศรัทธาญาติโยม พยายามจะอู้ตลอดเวลาว่า ก๋านอยู่กับลูกกับหลานก็ดี ก๋านอยู่ในครอบครัวก็ดี ปัจจุบันนี้ทุกคนต้องปรับตั๋วเข้าหากั๋น อี่ป้ออี่แม่จะไปกึ๊ดว่าลูกมีหน้าตี้จะต้องผ่อต้องเฝ้าป้อแม่อย่างเดียว เขาจะต้องกตัญญูก่ะ ถ้าบ่กตัญญูก็เนรคุณน่ะ บ่ดี เป๋นลูกบ่ดีอย่างอั้นอย่างอี้ บางครั้งบางทีเนี่ย โอ้ ลูกเต้าเข้าป้านเขายังลำบากยากจ๋นกั๋นอยู่ บางทีเขาก็มีครอบครัว จะต้องดูแลครอบครัว จะต้องทำก๋านทำงาน เพราะอาชีพปัจจุบันนี้มันก็บ่ใจ้เหมือนสมัยก่อน ต้องทำก๋านทำงานต๋ามโรงงาน ต๋ามบริษัทต่างๆ เปิ้นมีเวลาของเปิ้นศรัทธา แล้วก็โดยเฉพาะในช่วงนี้ก็คือก๋านระบาดโควิด-19 เป๋นเหตุสำคัญ บางครั้งเปิ้นบ่ได้เดินตางมาก็ต้องเข้าใจ๋เขา ก็ต้อง โอ้ ต้องบอกเขาว่าบ่ต้องเป๋นห่วงแม่เน่อ แล้วเฮาก็ต้องทำตั๋วบ่หื้อเขาเป๋นห่วงตวย บ่ใจ้ว่ามาจ่มมาแจ๋ง มาด่ามาเดียด มาทำหื้อคนตังหลายบ่ม่วนอกบ่ม่วนใจ๋ตวยเฮาอย่างอี้ มันก็เป๋นสิ่งตี้บ่ดีเนาะ ศรัทธาญาติโยมตังหลาย อาตมาเองนั้นเนาะ ก็ฟังเรื่องหมู่นี้แล้วก็บ่ม่วนใจ๋เหมือนกั๋นนะ อินดูตึงคนเฒ่าคนแก่ อินดูตึงลูกตึงหลาน คนเฒ่าคนแก่ก็อย่างตี้ว่านะ โอ้ บางครั้งเปิ้นก็รอมา อย่างปี๋แล้วก็บ่มา ปี๋ก่อนก็บ่มา ปี๋นี้ก็เขาก็บอกแล้วว่าจะมา แต่สุดท้ายเถิงวันเวลามาแล้วบ่มาสักกำ ก็ทำหื้อเปิ้นได้น้อยอกหมองใจ๋เหมือนกั๋น ทำหื้อเปิ้นได้บ่ง่อมได้เหงานั่นน่ะ สุดท้ายเหตุก๋ารณ์ลงเอยแบบนี้เนี่ย คงบ่มีใผอยากหื้อเกิดขึ้นเนาะ ก็เป๋นสิ่งตี้ปวดหัวใจ๋ โดยเฉพาะอาตมาฟังแล้วก็ปวดหัวใจ๋ เพราะอะหยังศรัทธา เพราะว่าโยมตี้เปิ้นเสียชีวิตจากไปนั้น เป๋นโยมตี้อาตมาฮู้จักตวยนะ เป๋นโยมตี้เวลาอาตมามีกิจกรรมอะหยังต่างๆ ตี้อุทยานธรรมพระสุนทรมุนีนี่ เปิ้นมาหาตลอด จ้างรถสามล้อมา บ่มีลูกหลานมาส่ง จ้างรถสามล้อเครื่องมา บางครั้งมาบ่ได้ เปิ้นลุกบ่ไหวมาบ่ได้ จ้างสามล้อเครื่องมา เอาสตางค์มาฮอม พออาตมาได้ฟังเรื่องนี้แล้วก็ โอ้ อย่างมาเป๋นอย่างอี้แต๊ว่า โยมแม่จะได้บ่กึ๊ดไปยาวๆ จะได้กึ๊ดเบาเอาสั้นอย่างอี้เนาะ อาตมาบ่อยากจะฟังเรื่องราวอย่างอี้แหมเลยศรัทธา โดยเฉพาะปี้น้องหมู่เฮาตี้ฟังธรรมะอยู่ตลอดเนี่ย ธรรมะถ้าฟังแล้วบ่เอามาปฏิบัติ บ่เอามาทำ บ่เอามายับยั้งชั่งใจ๋ตั๋วเก่า มันก็บ่มีความหมายหยังเนาะ ฉะนั้นเฮาฟังธรรมะครูบาอาจ๋ารย์เปิ้นได้อู้ในรายก๋านหลายรูปหลายองค์ โดยเฉพาะคลื่นสีขาวเนี่ย เปิ้นก็อู้เถิงก๋านทำคุณงามความดี อู้เถิงเรื่องก๋านดูแลจิตใจ๋ของตั๋วเก่า คนเฮาแล้ว คนเฮาต้องดูแล ต้องข่มใจ๋ ต้องมีขันติ ต้องมีโสรัจจะ ต้องมีเมตตา กรุณา มุทิตา อุเบกขา โดยเฉพาะเฮาเป๋นชาวพุทธเนี่ย ต้องมองโลกในแง่บวก แง่บวกก็ต้องพยายามเข้าใจ๋ว่า เออ เรื่องนี้มันเป๋นเรื่องธรรมดาเนาะ เออ ต๋อนนี้มันโรคระบาดมันนัก ลูกหลานมาบ่ได้ก็บ่เป๋นหยัง มองแต่ในสิ่งตี้ดี มองเข้าใจ๋ลูกเข้าใจ๋หลาน เฮาก็จะอยู่กั๋นได้แบบสบายใจ๋ แต่ถ้าเฮามองตัดพ้อต่อว่า มองในลักษณะตี้ว่าเขาเป๋นอย่างอั้น เขาเป๋นอย่างอี้ เขาบ่ฮักเฮา อันนั้นน่ะ ศรัทธาญาติโยมตังหลาย กิเลสพญามารมันจะจู่โจม มันจะจวนเฮากึ๊ดไปอย่างอั้นติ๊กๆ และสุดท้ายมันก็จะจวนเฮาต๋ายอย่างตี้ว่านั่นก่ะ อยู่ก็บ่มีความหมาย ลูกหลานก็บ่ฮัก ต๋ายเหียดีกว่ากูเอียะ มันเป๋นสิ่งตี้จะ ถ้าเฮาปฏิบัติธรรม หรือว่าเฮาฟังน้ำฟังธรรมกั๋นอย่างอี้ บ่ควรจะมีเหตุก๋ารณ์อย่างอี้เกิดขึ้นเนาะ ศรัทธา ซึ่งหลายวันก่อน ศรัทธาญาติโยม วันนี้ก็ขอเปลี่ยนเรื่องเนาะ มีฟังเรื่องราวดีๆ แต่ว่าก็คงเป๋นเรื่องราวตี้หมู่เฮาเจ้าข้าตังหลายก็คงฟังไว้ แล้วก็ควรจะหาโอกาสได้จ้วยเหลือ คนเฮาเกิดมา ศรัทธาญาติโยม เถิงวันนี้นะ บ่เหมือนกั๋น บ่เหมือนกั๋นในหลายๆ เรื่อง บางครั้งจิตใจ๋บ่เหมือนกั๋น บางคนเกิดมามีกำฮู้ความสามารถบ่เหมือนกั๋น บางคนเกิดมามีฐานะหลักฐานตี้แตกต่างกั๋น บางคนเกิดมา อู้ ผญาหม้อ เฮียนอะหยังก็เก่ง เฮียนอะหยังก็เข้าใจ๋ เฮียนอะหยังก็ฮู้ บางคนเถิงเปิ้นผญาบ่หม้อ แต่เปิ้นมีความขยันขันแข็ง เปิ้นก็ประกอบอาชีพประสบความสำเร็จได้ก็มี คนเฮาบางคนเกิดมาครบ 32 ประก๋าน 32 ประก๋าน มีตี๋น มือ มีตี๋น มีมือ มีอวัยวะ ครบหมด 32 ประก๋าน บางคนมีบ่ครบ ศรัทธา บางคนมีบ่ครบ บางคนมีบ่ครบบ่ปอ ซ้ำก๋ายเป๋นคนตี้เป๋นผู้พิก๋าน จ้วยเหลือตั๋วเองบ่ได้ บางพ่องจ้วยเหลือตั๋วเองได้ บางพ่องจ้วยเหลือตั๋วเองได้บ่ได้ ก็มีนักมีหนา สมัยก่อนศรัทธา โอ้ คนพิก๋านตี้อาตมาเกยฮู้เกยหันมาลำบากขนาด จะเดินตางไปไหน ใต้เหนือล่องใต้ แม้กระทั่งว่าสมัยก่อนนี่ห้องน้ำห้องท่าเปิ้นก็บ่ได้สร้างหื้อสำหรับคนพิก๋านนะ แม้กระทั่งขึ้นรถขึ้นลาเนี่ย โอ้ จะขึ้นรถเมล์ก็ดี จะขึ้นรถไฟก็ดี จะไปตี้ไหนมาตี้ไหนนี่ลำบากขนาด รถลาอย่างต่างๆ เปิ้นก็บ่ค่อยฮับ แม้กระทั่งจะเข้าห้องน้ำห้องท่า สมัยก่อนนี่ เอา ต๋ามปั๊มกา ต๋ามอะหยังกาเนาะ เวลาจะเข้าห้องน้ำนี่ บ่มีห้องน้ำสำหรับคนพิก๋าน ต่อมาเมื่อโลกมันเจริญขึ้นเนาะ โดยเฉพาะต่างประเทศเนี่ย เปิ้นก็ดูแลสิทธิคนพิก๋านมาเมินแล้ว แต่ว่าประเทศไทยของเฮาก็เริ่มมารณรงค์กั๋นเมื่อบ่เมินมานี่ รณรงค์ว่าในปั๊มน้ำมันทุกแห่ง ในตี้สาธารณะทุกตี้ทุกแห่ง ถ้ามีห้องน้ำคนปกติก็จะต้องมีห้องน้ำของคนพิก๋าน คนพิก๋านบางครั้งเปิ้นเดินบ่ได้ก็ต้องนั่งรถเข็นนะศรัทธา นั่งรถเข็นตี้เปิ้นยู้ก็มี เข็นคนเดียวก็มี รถเข็นไฟฟ้าก็มี รถเข็นสามารถเข้าไปในห้องน้ำได้ ฉะนั้นห้องน้ำคนพิก๋านเนี่ยคือจะต้องมีราคาสูงกว่าห้องน้ำคนปกติเนาะ ห้องน้ำปกติสมมุติว่าสัก 15,000 อี้นะ ห้องน้ำคนพิก๋านก็ต้อง 30,000 ปู้นนะ เพราะเครื่องครัวตี้จะใจ๊ภายในกา ตี้ราวจับก็ดี ห้องน้ำต้องกว้างขวาง เปิ้นก็รณรงค์กั๋นหื้อมี ปัจจุบันนี้ก็มาผ่อแล้วก็ อู้ หลายตี้หลายแห่งเปิ้นทำต๋ามระเบียบนั้น แล้วก็มีแต่บางทีวัดวาอารามต่างๆ ก็เช่นเดียวกั๋น คนพิก๋านบางครั้งเปิ้นก็อยากไปทำบุญ แต่อย่างว่านะ ศรัทธาปี้น้องเฮา วิหารก็อยู่สูงเหีย บันไดก็ขึ้นจิ๊งเหีย บันไดขึ้นสำหรับคนพิก๋านบ่มี บ่าเดี่ยวนี้วัดวาอารามต่างๆ ตี้เปิ้นตันสมัย เปิ้นจะแป๋งบันไดลาดขึ้นไป บันไดลาดหรือบันไดเจริญเนี่ย รถของคนพิก๋านสามารถขึ้นได้ สามารถลงได้ โรงพยาบาลเหมือนกั๋น โรงแรมเหมือนกั๋น ทุกตี้ทุกแห่ง เปิ้นจะแป๋งหื้อความสะดวกกับคนพิก๋าน คนพิก๋านก็จะได้รับสิทธิเท่าเทียมกับคนทั่วไปมากขึ้น แต่ศรัทธาญาติโยมตังหลาย จาใดก็ต๋ามเนาะ ความเท่าเทียมของคนพิก๋านกับคนปกตินี้ มันตึงบ่เท่าเทียม อาตมามาผ่อในยุคปัจจุบันเนี่ย คนพิก๋านเปิ้นก็ยังลำบากอยู่หลายอย่างหลายเรื่อง บางครั้งบางทีคนปกติบ่นึกเถิงหัวใจ๋ของคนพิก๋านว่าเปิ้นต้องก๋านอะหยัง อาตมาเองมีโอกาส ศรัทธาญาติโยม มีโอกาสได้ปบได้คลุกคลี ได้มีป้อ ซึ่งเป๋นผู้พิการ บ่าก่อนเปิ้นก็ปกติดี แต่พอโดยความตี้ โอ้ อยากจะร่ำจะรวย อยากจะจ้วยเหลือครอบครัว ได้ไปก๊าไปขายลูกโป่งสวรรค์ ซื้อเครื่องมาทำ ซื้อเครื่องมาเยียะ แต่ความตี้ว่าเปิ้นบ่มีความเชี่ยวชาญชำนาญแต๊เนาะ โอ้ ปรากฏว่าลูกอันถังตี้ใจ๊สำหรับอัดแก๊สลูกโป่งสวรรค์นั้นระเบิดใส่เปิ้น ต๋าป้อของอาตมาบอดตึงสองข้างศรัทธา ต๋อนนั้นเปิ้นอายุได้ 40 ป๋ายเนี่ย ก็อู้ดูแลป้อตี้ต๋าบอด จะไปตี้ไหนก็ต้องจูงเปิ้นไปเนาะ ก่อนนั้นคนตังหลาย คนสมัยก่อนเนี่ย บ่มีหน่วยงานอย่างต่างๆ จ้วยเหลือศรัทธา ก็มีแต่ลูกแต่เต้าแต่ครอบครัวตี้จะต้องดูแลประคบประหงม เซาะข้าวเซาะน้ำมาหื้อกิ๋น พอเปิ้นต๋าบอดต๋าเสีย เนื่องจากว่าเปิ้นต๋าบอดอายุนักแล้ว ก็บ่สามารถจะทำอะหยังได้ อาตมาเศร้าสลดใจ๋ มีอยู่ครั้งนึ่งป้อฮ้องอาตมาไปหา ป้อเฮาอาตมานี่เป๋นลูกเก๊าเปิ้น ลูกคนเก๊าของเปิ้น ป้อก็อู้ว่า บ่าเดี่ยวนี้ป้ออินดูแม่ตั๋ว อินดูหมู่ตั๋วเขา บ่าเดี่ยวนี้ป้อมาผ่อแล้ว ป้อบ่มีอาชีพหยังทำ ป้อบ่มีรายได้เหมือนก่อนแล้ว บ่าเดี่ยวลูกอยากจะเฮียนหนังสือ ป้อก็บ่ฮู้จะส่งจาใด เพราะป้อบ่มีอาชีพหยัง บ่าเดี่ยวนี้ป้อจะขอกับลูกกับเต้าได้ก่อ ป้อจะขอไปขอทาน ลูกจะอนุญาตหื้อไปก่อ ศรัทธาญาติโยมตังหลาย อาตมากับน้องกับปี้สาวกับแม่ได้ฟังเรื่องนั้นแล้ว โอ้ มันน้ำต๋าบ่ฮู้มันลุกตางใดมานะ เฮาฟังป้ออู้แล้ว ก็ยอมฮับความจริงว่าตี้ผ่านมาป้อคือคนตี้ดูแลครอบครัวทั้งหมด ป้อคือคนตี้หาสตางค์มาเลี้ยงดูกั๋นในบ้านหั้น แต่พอป้อต๋าเสียไปศรัทธา บ้านตี้แป๋งก็บ่แล้วสักกำ บ้านตี้ป้อแป๋งไว้บ่แล้ว แล้วก็รายได้ตี้เกยมีก็บ่มี ปี้สาววางแผนจะเฮียนหนังสือ เฮียนต่อ จะไปเฮียนต่อตี้หั้นตี้นี่ พอจบมาก็บ่มีตังค์จะไปเฮียนต่อ จ๋ำเป๋นต้องไปเซาะหาก๋านหางานทำ อาตมาต๋อนนั้นก็ใก้จะจบ มศ 3 แล้ว ก็กึ๊ดทีแรกว่า จบ มศ 3 แล้วก็คงจะได้ไปเฮียนตี้ไหนสักแห่งนึ่ง เอาไปเอามาเมื่อป้อเป๋นอย่างอั้นก็สรุปแล้วก็บ่ได้เฮียนหนังสือเลยศรัทธา จบแค่ มศ 3 ตี้โรงเรียนบ้านนอกแห่งนึ่ง จากวันนั้นเถิงวันนี้กำอู้ของป้อยังวนเวียนอยู่ในหูของอาตมาอยู่ อาตมาอู้กับป้อว่า ป้อ บ่าเดี่ยวนี้ใค่ไปปรึกษาหมอ ถ้าจะว่าอันประสาทต๋าป้อยังดีอยู่เนี่ย ผมใค่เอาต๋าผมเนี่ยหื้อป้อสักแก่น ป้อจะเอาก่อ ป้อเปิ้นก็ไห้เลย ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่า บ่าเดี่ยวป้ออายุ 40 ป๋ายแล้ว ลูกยังอายุน้อยอยู่ จะมาเยียะอย่างอี้ได้จาใด ป้อเยียะบ่ได้ ป้อทำบ่ได้ หื้อป้อต๋ายเหียดีกว่า ตี้จะหันลูกมาต๋าดีเหียข้าง ต๋าเก๊กเหียข้าง ป้อทำบ่ได้ นั้นคือความเป๋นป้อเนาะ ความเป๋นป้อตี้บ่อยากหันลูกเป๋นอย่างอั้น แต่ความเป๋นลูกอย่างเฮาเนี่ย เฮาก็บ่อยากหันป้อลำบากโดยตี้ โอ้ เดินไปไหนก็งมไป ศรัทธาญาติโยม งมไป จะเข้าห้องน้ำห้องท่าก็ลำบาก งมไป ห้องน้ำสมัยก่อนก็บ่ใจ้อยู่กับบ้านกับจอง ต้องเตียวไปนะ บ่ใจ้เหมือนห้องน้ำสมัยนี้ ศรัทธาต้องเดินไปเตียวไป ต้องแป๋งฮาวหื้อป้อไปเข้าห้องน้ำ อาตมามานึกเถิงความหลังครั้งตี้มีป้อเป๋นคนพิการ เฮาฮู้สึกว่ามีคนพิการอยู่ในบ้านคนเดียว เหมือนกับคนทั้งบ้านเป๋นคนพิการตวยกั๋นหมดอะ แม่จะไปเยียะก๋านไหนก็บ่ได้ไป อาตมาเอง น้องนุ่งเองก็ฮู้สึกว่า โอ้ บ่ม่วน แล้วไปตี้ไหนเหมือนกับว่าฐานะครอบครัวเฮามันบ่เหมือนเดิม บ่ได้ฮับก๋านอันยอมฮับเหมือนตี้ป้อเฮายังต๋าดีอยู่ มีความฮู้สึกอย่างอั้น แล้วป้อไปตี้ไหนก็อินดูเปิ้นนะ ศรัทธาญาติโยม คือจากคนตี้สามารถทำอะหยังได้ทุกสิ่งทุกอย่าง ไปไหนใผก็ไหว้ก็สา แต่พอเปิ้นพิการมานี่ บ่หันมีใผมาสนใจ๋ใยดี บ่มีใผมาตั๊กมาถามอะหยังต่างๆ มีแต่คนในครอบครัว สุดท้ายป้ออาตมาก็อยู่ได้ประมาณสัก 2-3 ปี๋ จากนั้นก็เสียชีวิตจากไป ตั้งแต่หั้นมาเนาะ ครอบครัว คือตั้งแต่ป้อต๋าของป้อเสียนี่ ครอบครัวของอาตมาก็ลำบากแต๊นะศรัทธา ลำบาก พอป้อเสียแล้วก็บ่ฮู้จะใด ปาแม่ปาน้องเข้ามาก๊าขายอยู่ในเวียง มีน้องบ่าวก็หื้อเปิ้นบวชเฮียนเหีย บวชเป๋นสามเณร อาตมาก็ไปเฮียนสารพัดช่าง สุดท้ายก็มาอยู่ในฮั้วในเวียงก็ปาแม่มาอยู่ตวย มีความฮู้สึกเถิงชีวิตของคนพิการว่าลำบากแต๊ๆ ศรัทธา ซึ่งบ่าเดี่ยวนี้อาตมาได้มาปะคนคนนึ่งซึ่งเป๋นผู้พิการ ละอ่อนเนาะ ละอ่อนน้อยคนนึ่งเป๋นผู้พิการ บ่มีแขนศรัทธา บ่มีแขน จื้อว่าน้องเจ้าขุน ตั้งแต่น้อยมา เป๋นคนบ่มีแขน เกิดมาก็บ่มีแขนเลย ซึ่งป้อแม่เปิ้นเลี้ยงเปิ้นได้อยู่ 3 ปี๋ สุดท้ายมา มีปัญหาตังครอบครัว ทะเลาะเบาะแว้งหย่าร้างกั๋น ก็เลยเอาน้องเจ้าขุนเนี่ยไปหื้อย่าหื้อยายเลี้ยง ปรากฏว่าย่ายายก็บ่สามารถจะเลี้ยงดูหื้อดีได้ ก็เลยเอาไปฝากไว้ตี้ชมรมคนพิการอำเภอวังเหนือ ทีแรกว่าจะฝากบ่เมิน แต่เอาไปเอามาเป๋นฝากแล้วฝากลืม บ่ไปฮับคืนมาเลย คุณประนดเนาะ ซึ่งเป๋นประธานชมรมคนพิการวังเหนือ และคุณปราณี เป๋นรองประธานชมรมคนพิการอำเภอวังเหนือ เป๋นสามีภรรยากั๋น ก็เมตต๋าสงสารเด็กคนนี้ ก็ได้เลี้ยงดูมา เด็กคนนี้จื้อน้องเจ้าขุนศรัทธา อาตมาได้มีบุญไปเจอละอ่อนคนนี้ตี้ดอยนางแก้วม่อนพระศรีสองเมือง เปิ้นไปร่วมกิจกรรมวันตี้ 14 กุมภา ได้ไปหัน ก็ไปหันความสามารถเปิ้นหลายอย่าง ก็คือบ่มีมือแต่สามารถใจ๊เท้าของเปิ้นเนี่ยระบายสี เขียนหนังสืองามศรัทธา แล้วก็เป๋นละอ่อนตี้อู้จ๋าฉะฉาน ตี้สำคัญคือฮู้สึกว่าหน้าต๋าของเปิ้นนี่อิ่มบุญ หน้าต๋าอิ่มบุญ บ่มีความสะทกสะท้านต่อสายต๋าของผู้คน มีทัศนคติบวก บ่กึ๊ดว่าตั๋วเก่าเป๋นคนพิการ บ่กึ๊ดว่าตั๋วเก่าเป๋นคนพิการเลย บ่มีความน้อยเนื้อต่ำใจ๋ อู้จ๋าสนทนากับคนตังหลายได้อย่างปกติ พอดีต้านพระครูอภิวัฒนวิกรมเปิ้นสัมภาษณ์น้องเจ้าขุน ออกอากาศหื้อปี้น้องหมู่เฮาได้ฟังตวย อาตมาคิดว่าหลายคนคงจะจ๋ำได้ตี้ต้านพระครูอภิวัฒน์เปิ้นออกอากาศสัมภาษณ์น้องเจ้าขุน หลายคนก็คงจะจ๋ำจื้อน้องเจ้าขุนได้อยู่ ถ้าศรัทธาญาติโยมตี้มีเฟซบุ๊ก หรือว่ามีตี้เปิดยูทูบได้ ลองเข้าไปดู น้องเจ้าขุนคนพิการแขน ก็จะได้ฮู้เรื่องราวของเปิ้น ศรัทธาญาติโยม อาตมา หลังจากกลับจากดอยม่อนพระศรีสองเมืองไป ก็เลยไปแวะแอ่วหาน้องเจ้าขุนตี้ชมรมคนพิการอำเภอวังเหนือ ก็พอดีได้ไปปบกับ คุณป้อคุณแม่ของเปิ้น ก็คือคุณโยมประนด วัฒนาสวัสดิ์ หรือว่าป้อต่อน และคุณแม่ปราณี หรือว่าวัฒนาสวัสดิ์ หรือว่าแม่โด้ ซึ่งน้องเจ้าขุนเปิ้นจะฮ้องว่า แม่โด้กับป้อนด หรือว่าป้อต่อนเนี่ย เปิ้นจะฮ้องของเปิ้นอย่างอั้น อาตมามีโอกาสได้ไปแวะแอ่วหาเปิ้น คุณประนดเนี่ย อาตมาเกยได้ร่วมงานกับเปิ้นครั้งนึ่ง เมื่อก่อนเป๋นฆราวาส ได้ไปเป๋นโฆษก ไปเป๋นปู่จ๋ารย์พิธีหื้อเปิ้นตี้อันเจ้าแม่ทรายทอง เปิ้นทำบุญตี้เจ้าแม่ทรายทอง มีตานผ้าป่าเพื่อก๋านกุศลตี้เจ้าแม่ทรายทอง อาตมาได้ไปจ้วยเปิ้น ติดต๋ามต้านพระอาจ๋ารย์สงวน สุปภาโส ไป ได้ไปจ้วยงานเปิ้น อาตมาจ๋ำเปิ้นได้ โอ้ เป๋นลูกเลี้ยงของคุณประนด ก็เลยแวะไปหาเปิ้น ปรากฏว่าไปหันคุณประนดในสภาพตี้อาตมาหันแล้วกั๊ดอกศรัทธา ต๋อนตี้อาตมาเจอเปิ้นเมื่อ 3-4 ปี๋ก่อนเนี่ย เปิ้นบ่ได้มีสภาพแบบนั้น คือไปเจอกั๋นครั้งนี้ปุ๊บก็ไปหันว่า โอ้ คุณประนด ฮู้สึกว่าเปิ้นจะผอมลงไป หน้าต๋าเปิ้นดำคล้ำลงไป ก็เลยถามเปิ้นว่า เกิดอะหยังขึ้น คุณประนด บ่าเดี่ยวเป๋นจาใด เปิ้นก็เล่าหื้อฟังว่าเปิ้นอั้น บ่าเดี่ยวนี้เปิ้นเป๋นโรคไตระยะสุดท้ายแล้ว ต้องฟอกไตอาทิตย์ละ 3-4 วันศรัทธา อาทิตย์ละ 3-4 วันถือว่าอาก๋านหนักแล้ว เปิ้นก็บอกว่าบ่าเดี่ยวนี้เปิ้นคงจะอยู่ไปแหมบ่เมินแล้ว เปิ้นเป๋นห่วงเรื่องราวของน้องเจ้าขุนขนาด พระอาจ๋ารย์ เปิ้นอู้กับอาตมาว่าบ่ฮู้ว่า ถ้าผมบ่อยู่แล้วผมหารายได้ ตึงวันนี้ 3-4 ปี๋มานี้ผมบ่มีรายได้เลย ผมบ่สามารถจะไปออกงานได้ ชมรมคนพิการอำเภอวังเหนือตี้เคยผลิตของชำร่วยของอะหยังต่างๆ ไปจำหน่ายต๋ามตี้ต่างๆ ปัจจุบันนี้ก็บ่มีคนซื้อเลย บ่มีรายได้เลย ตี้เกยสงเคราะห์ดูแลคนพิการอำเภอวังเหนือ ซื้อแพมเพิร์สไปแจก ซื้อข้าว เอาข้าวน้ำโภชนาอาหารหยังต่างๆ ไปแจกเปื้อนๆ ปี้น้องชมรมคนพิการ ซึ่งมีร่วม 2-3,000 คนในอำเภอวังเหนือ ปัจจุบันนี้บ่ได้ทำกิจกรรมหยังสักอย่างเลย แล้วก็แม้กระทั่งตั๋วเปิ้นเองก็ลำบาก ตึงวันนี้ต้องจ้างรถ จ้างคนขับรถ เอาเปิ้นไปส่งตี้โฮงพยาบาล ไปฟอกไต เดือนนึ่ง วันอาทิตย์นึ่ง 3-4 วัน ใจ๊เงินครั้งละประมาณ 1,000 กว่าบาท 1,000 กว่าบาท ก็เป๋นเงินตี้บางครั้งก็ต้องไปหยิบยืมคนอื่นมา ว่าจะอั้นศรัทธา และตี้สำคัญก็คือจะต้องไปฟอกเลือดแล้ว บางเดือนก็จะต้องไปเติมเลือด สตางค์เติมเลือดก็แทบบ่มีว่ะ โอ้ อาตมาได้ฟังเรื่องราวของเปิ้นก็เลยบอกว่า คุณประนด คุณประนดก็จ้วยเหลือคนมานักแล้ว บุญกุศลตี้คุณประนดจ้วยเหลือคนพิการ โอ้ ได้มาเงอะ ได้ตังค์จากก๋านเขียนรูปเขียนหยังมา ได้เป๋นล้านๆ น่ะ ไปไหนหมด เปิ้นบอกว่า ผมเอาไปแป๋งห้องน้ำหื้อคนพิการพ่อง เอาไปแป๋งห้องน้ำหื้อผู้สูงอายุพ่อง เอาไปซื้อแพมเพิร์สพ่อง เอาไปใจ๊จ่ายในกิจกรรมของชมรม ในก๋านพัฒนาชมรมตลอดมาเลยพระอาจารย์ เงินตี้ผมได้มาในฐานะของก๋านทำงานส่วนตั๋วก็ดี อะหยังก็ดีเนี่ย ผมเอามาจ้วยเหลือคนพิการไปนักหว่า โอ้ มาฟังแล้วก็กั๊ดอก ยิ่งฟังจากแม่โด้ตี้เล่าหื้อฟังว่า ต๋อนตี้ฮู้ว่าเป๋นโรคไตใหม่ๆ ไปฮักษาอยู่ตี้เจียงใหม่ โรงบาลมหาราชเจียงใหม่ ปรากฏว่าตี้โฮงบาลต้องไปเจ้าตี้พัก เพื่อจะมาเฝ้าคุณประนดตี้โรงบาลมหาราชเจียงใหม่ ไปเจ้าห้องเปิ้นตี้อันหน้าโฮงบาลเจียงใหม่ เถิงเวลามาก่อนจะปาคุณประนดออกก็ต้องจ่ายตังค์หื้อเปิ้นศรัทธา โยมแม่โด้ก็ถามว่า อันบ่าเดี่ยวนี้เฮามีตังค์เหลืออยู่ในบัญชีเต้าใด คุณประนดก็ถามว่าบัญชีไหน บัญชีตี้อันได้สตางค์จากหั้นจากนี่มานะ ประนดก็บอกว่าบ่มีแล้ว สตางค์หมู่นั้นเอาไปจ้วยคนอื่นหมดแล้ว ว่าอั้น โอ้ สองคนผัวเมียกอดกั๋นไห้ศรัทธา ไปเซาะสตางค์ ไปเซาะยืมสตางค์มา เพื่อจะมาใจ๊จ่ายก้าตี้พักเปิ้น แสดงว่า ณ ปัจจุบันนี้ โอ้ เปิ้นก็ลำบากนักแก่ อาตมาไปปะชีวิตเปิ้นแล้วก็ไปหันแล้วมันมีความฮู้สึกว่าจริงๆ แล้วเนาะ บ่ใจ้แค่ชมรมคนพิการตี้วังเหนืออย่างเดียว คนพิการทุกตี้ทุกแห่ง อาตมาคิดว่าช่วงตี้โควิด-19 ระบาด เปิ้นคงบ่มีรายได้เหมือนกั๋นนะ ตี้เคยจ้วยเหลือกั๋น เคยจ้วยดูแลกั๋นอย่างตี้ผ่านมา ก็คงจะมีรายได้น้อยลง ทุกวันนี้อาตมาก็เลยบอกคุณประนดไปว่า คุณประนด ตั้งนี้ไปเนาะ โดยเฉพาะเรื่องราวของน้องขุนเนี่ย อาตมาและครอบครัว ญาติพี่น้องจะขออาสาจ้วยเหลือประคับประคองไป ส่วนใดตี้ลำบาก ส่วนใดตี้บ่มีใผรับผิดชอบผ่อกอย แม้กระทั่งความเป๋นอยู่ของน้องเจ้าขุน ถ้าเถิงวันนั้นมาเนี่ย มันมีปัญหาจาใดจานึ่งก็ดี อาตมาจะขอจ้วยดูแล จะขอจ้วยฮับผิดชอบตวย ซึ่งหลังจากตี้ได้อู้ได้จ๋ากั๋นแล้วเนาะ ปรากฏว่าคุณประนดกับโยมปราณี แม่โด้นี่ก็ อู้ ดีใจ๋ บอกว่า อาจ๋ารย์ ความจริงเจ้าก็มีคนฮู้จักนักเหมือนกั๋น คนตี้เปิ้นปวารณาตั๋วอยากจะจ้วยเจ้า แต่เจ้ากับคุณไอ้ประนดบ่อยากจะเป๋นหนี้บุญคุณใผ ถ้าเปิ้นเต๋มใจ๋จะจ้วย เปิ้นเอาหยังมาจ้วยก็ฮับหมดอะ ยินดี ยินดีตี้จะฮับความจ้วยเหลือ แต่ว่าจะหื้อไปขอคนนั้นคนนี้เนี่ย หมู่เจ้าเขาบ่เกยทำอย่างอั้นมาก่อน ก็เลยบ่กล้าจะไปขอใผ อาตมาก็เลยว่า เอาละ ตั้งแต่นี้ตอนไปหน้าเนี่ย ก็ถือว่าอาตมาเป๋นครอบครัวนึ่งเนาะ คุณประนด เป๋นครอบครัวเดียวกั๋นกับคุณประนด มีหยังก็ขอหื้อบอก วันนี้ศรัทธาญาติโยม คุณประนด เมื่อวันสองวันก่อน หายใจ๋ติดขัด หายใจ๋บ่ได้แล้ว ก็คือถ้าบ้านเฮาก็คงจะเสียชีวิตไปแล้ว แม่โด้ก็เลยแจ้งไปตี้โรงพยาบาลวังเหนือ เปิ้นมาฮับเอาไปส่ง ใจ๊เครื่องจ้วยหายใจ๋ เอาไปตี้โรงพยาบาลพะเยาราม ต๋อนนี้ไปฮักษาตั๋วตี้โฮงพยาบาลพะเยาราม ก็บ่ฮู้ว่าจะสามารถหายใจ๋เองได้ก่อ ณ ปัจจุบันนี้จะต้องใจ๊เครื่องจ้วยหายใจ๋อย่างอั้นต่อไปหรือว่าจาใด แล้วก็บ่ฮู้ว่าอาก๋านไตของคุณปานดเนี่ย สามารถจะยังใจ๊ได้อยู่ก่อ หรือว่าจะอยู่ได้ไปแหมเมินเต้าใด อันนี้ก็เป๋นเรื่องตี้น่าเป๋นห่วงเหมือนกั๋น ศรัทธาญาติโยม วันนี้อาตมานำเรื่องราวของความเป๋นห่วงเป๋นใยต่อความลำบากของคนเฒ่าคนแก่ก็ดี ของลูกของหลานก็ดี ในช่วงปี๋ใหม่สงกรานต์นี้ พ่องก็บ่ได้มา พ่องก็ได้มา คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายตี้ลูกหลานบ่ได้มา ก็ขอหื้อพยายามเข้าใจ๋เขา โทรไปหื้อก๋ำลังใจ๋กั๋น อู้จ๋ากั๋นโดยปิยวาจ๋าเน่อ จะไปหื้อได้โขดได้เกลียด บ่สบายใจ๋กั๋นเนาะ บ่ดีนั่งกึ๊ดเอาคนเดียวว่าเขามาเพราะเรื่องนู้นเรื่องนี้ พยายามกึ๊ดหื้อในตางตี้ทำหื้อเฮาสบายใจ๋ ไปหื้อเฮาได้ตุ๊กใจ๋ แล้วก็ในเรื่องราวของคนพิการตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย ก๋านทำบุญสุนทรทาน ก๋านจ้วยเหลือคนเฮา ก๋านจ้วยเหลือผู้อื่นนั้น ก๋านทำบุญเช่นเดียวกั๋น บ่ใจ้ว่า โอ้ ไปทำบุญกับวัดกับวาอย่างเดียว ไปทำบุญกับกลุ่มนั้นกลุ่มนี้อย่างเดียว มันมีหลายกลุ่มหลายตี้หลายแห่งตี้เปิ้นต้องก๋านความจ้วยเหลืออยู่ ถ้าเฮามีโอกาสจะสร้างบุญด้วยกั๋น จะร่วมบุญด้วยกั๋นเน่อ หันคนลำบากตี้ไหนนะครับ นะ อี่ป้ออี่แม่ตังหลาย ถ้าได้ปบได้ปะคนลำบากตี้ไหน สามารถจะจ้วยเหลือเปิ้นได้ ก็ขอหื้อได้จ้วยเหลือเล็กๆ น้อยๆ บางครั้งบางทีจ้วยเหลือปัจจัยเงินคำบ่ได้ ก็จ้วยเหลือแค่หื้อก๋ำลังใจ๋เปิ้นก็ยังดีเนาะ วันนี้อาตมาได้ดำเนินรายการมาจ๋นเถิงเวลา 10 นาฬิกา 47 นาที ก็จะแบ่งปั๋นเวลาหื้ออี่ป้ออี่แม่ได้โทรมาออกความกึ๊ดความเห็นในรายการ โทรมาอู้มาจ๋ากั๋นได้เน่อ 0808844173 0808844173 เนาะ วันตี้ 25 ถ้าใผอยู่ใก้แถวบ้านแถวอั้น แถวบ้านโยมปี้เนาะ โยมปี้พิสมัย สุริโยดร โยมปี้พิสมัยอยู่แถวใดก็ ถ้าโยมปี้ฟังอยู่ก็เดี๋ยวโทรบอกตุ๊จิม อาตมาภาพและน้องเจ้าขุนจะได้ไปแอ่วหาโยมปี้พิสมัย และก็ครอบครัวของโยมปี้พิสมัย สุริโยดร ตี้เจียงใหม่เนาะ วันตี้ 25 วันตี้ 25 ตี้จะเถิงนี้ จะไปแอ่วหัน และทราบข่าวว่าครอบครัวของโยมปี้พิสมัยจะมีก๋านทำบุญเลี้ยงพระ เนื่องในเทศกาลสงกรานต์ปี๋ใหม่ตวย ก็คงจะได้ไปปบไปปะกั๋นตี้หั้น ศรัทธาญาติโยมใผอยู่ใก้แถวหั้น จะไปแอ่วหากั๋นก็ได้เนาะ อยากจะไปปบน้องเจ้าขุน ละอ่อนกตัญญูผู้บ่มีแขนคนนี้ ก็ไปปบไปปะกั๋นตี้หั้นได้ 0808844173 เนาะ ศรัทธาญาติโยมโทรมาอู้มาจ๋า โทรมาอู้มาเอ่ยหื้อก๋ำลังใจ๋กั๋นได้ ใผกึ๊ดว่าตั๋วเองอยู่ไก๋วัดฝายหินนักตี้สุด แล้วก็ยังได้ยินสถานีวิทยุจากวัดฝายหินก็โทรมาบอกเนาะ เจริญปอนโยมแม่ เจ้า แม่ฟังอยู่เน่อ โอ้ ขอบคุณ ขอบคุณ โอ้ย โยมแม่สีทอน จมฟอง บ้านป่าไผ่ สันทราย เจ้า ขอบคุณเจ้า โอ้ เรื่องเศร้าๆ ทั้งนั้นเน่อ นั้นก่ะมัน โอ้ย แม่ไปปะใส่เรื่องอะหยังบ่ฮู้นะ บ่าวันนี้ธรรมะ ธรรมะทำหื้อง่อม มันบ่ง่อม มันเลยง่อมใจ๋ไปเหีย ก่ะนะก่ะ เฮาก็มองตางตี้บวกเอา มันบ่ใค่ม่วนใจ๋ไปเหีย อินดูน่ะ อินดู อินดู มีความเมตต๋า ก็ดีละ อินดูเปิ้นเนาะ เจ้า อี่แม่ โอ้ อัน โยมแม่ตี้ว่านี่ อินดูเปิ้นน่ะ อี่แม่ นี่ก็เป๋นผู้พิการหูเนาะ โอ้ เจ้า แล้วก็พิการหู แล้วก็ต๋าบ่ใค่ดี ต๋าใค่ฝ้าฟางอยู่ แต่แม่ไปไหนได้อยู่ โอ้ เจ้า เจ้า แต่แข้งขาดีอยู่ แต่แม่ก็ฟังให้รู้ แม่ก็เศร้าใจ๋เหมือนกั๋น นั่นก่ะ นั่นน่ะ อี่แม่ เฮา บ่าเดี่ยวเฮากลายเป๋นว่า เฮาไปฮู้ปัญหาเปิ้นแล้ว เฮาจ๋ำเป๋นต้องจ้วย แม่บ่จ้วย มันทำใจ๋บ่ได้นะ อินดูเปิ้นน่ะ นั่นก่ะ โอ้ ถ้าแม่อยู่ใก้แม่ก็จะ จ้วยเปิ้นพ่องเหรอ เจ้า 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 เอ้ย 10 บาท 20 บาท 100 บาทก็บ่เป๋นหยังหรอก น่ะ น่ะ อู้กับอันหมู่ ใจ้ไหม วันตี้ 24 อัน ถ้าจะไปก็ ไปก่ะแม่ เฮาไปตั้งแต่วันตี้ 23 เนาะ 23 เฮาก็ไปละ อ๋อ ไปนอนปู๊นอีก 23 ไปนอนไปเที่ยว เออ น้องเจ้าขุนนี่จะไปหาเฮาวันตี้ 25 ปู๊นไอ้แม่ ไปหาตี้อันปู๊นน่ะ ไปหาตี้เจียงใหม่ปู๊น ไปโดย โดย เออ บ่ไป บ่ไป 25 ปู๊นแม่ จะได้ว่าเอาไปอันโดยแล้วหลวดมาบ้านปี้พิสมัยอีก เจ้า โยมแม่ เดี๋ยวเฮาฮับสายโยมปี้พิสมัยก่อนเนาะ เจ้า เจริญปอน บุญฮักษาแม่เนาะ เจ้า เจ้า เจริญปอนโยมปี้ เจ้า นมัสการเจ้า ตะวาอันไปดำ อันเปิ้นดำหัวตี้อันวัดบ้านนาขวางนาฟาน ปิ๊กมาปอค่ำละโยมปี้ แล้วเฮาลืมผ่ออัน ลืมผ่อโทรศัพท์นะ บ่ฮู้ว่าโยมปี้โทรมาสุมาเต๊อะเนาะ เจ้า ว่าอย่าชวนเข้ารายการตัว เออ นะกะ ตะคืนก็ลืมไปเหียดูปี้ เจ้า เป๋นหยัง เจ้า เอาไว้เสาร์หน้า เสาร์อาทิตย์หน้าก็ได้เนาะ เจ้า โยมปี้ โยมปี้บอกตี้อยู่กำ เดี๋ยวเผื่อญาติโยมอาจอยากจะไปแอ่วหา ก็แถวตำบลบางแก้วนี่ก็ ตางสันทรายก็มาได้เจ้า อ๋อ เจ้า ตางริมใต้เจ้า เจ้า ตางหัวดอนแก้วเจ้า ตางสันผีเสื้อเจ้า ตางบ้านแม่แดงหัวเนี่ย แม่แดงดอกสะล่อมเนี่ย อ๋อ เปิ้นฮู้จักบ้านปี้อยู่เนาะ อ้อ เปิ้นเลยเนาะ เออ เจ้า เจ้า เออ ศรัทธาญาติโยมตี้อยู่ใก้ๆ เนาะ โยมปี้เนาะ เรียนเชิญ เจ้า เจริญพรมาแอ่วหาเนาะ มาหื้อก๋ำลังใจ๋กั๋น วันนั้นจะได้ปบปะ อาจจะได้อู้สิ่งดีๆ ต่อกั๋นแหมหลายอย่างอยู่ โยมปี้ เอา นมัสการเจ้า สาธุ บุญฮักษาปี้นะ เจ้า สาธุ สาธุ โอ้ โยมปี้พิสมัยเป๋นคนใจ๋บุญเนาะ แม่บุญห้วยสัก สันพระเจ้าแดง โยมแม่บุญเนาะ อ้าว ไหว้สาเจ้า ไหว้สา ก๋ำลังใจ๋เนาะ โอ้ย เอ็นดูเปิ้นเนาะ เอ้า เอ็นดู โอ้ นะกะ โอ้ เฮาเอ็นดู แต่อายุปอ 80 ป๋ายแล้ว เฮามาต๋ายละกั๋นบ่จ๋อมบ่ใจ๋เนี่ย เออ อ๋อ ยายว่า โอ้ย ยายนี่ใค่หันสุขแต๊ๆ ใค่หันเฮากะ หืม แล้วอี่แม่อยู่บ้านห้วยสัก สันพระเจ้าแดงนี่มันอยู่แถวตั๊ดใดนี่ฮะ สันพระเจ้าแดงนี่ สันพระเจ้าแดงมันจะคือวัดตกวัดอะเจ้าท่าน อ๋อ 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 เดี๋ยวถ้าไป ถ้ามีเวลาหลังสงกรานต์นี่ไปต้นเดือนเมษาพฤษภาเนี่ย อี่แม่ ถ้ามีเวลาเฮาจะเข้าไปเซาะแอ่วหาเนาะ เฮาจะโทรหาอี่แม่ก่อนนะ เจ้า เขาว่า โอ้ย ปี๋นี้ใค่หันแต่ยายก็ อยู่คนเดียวก็ เอาธรรมะธรรมโมเนี่ยอยู่กับตุ๊เจ้าเนี่ย ตึงมื้อ เออ ตึงวัน นะ ตึง กะ กุศล เออ องค์อะเจ้า ฟังธรรมะแล้วก็ต้องเอามาเป๋นวัคซีนตั๋วเก่านะ บ่ดีขี้น้อยอกน้อยใจ๋นะ เนาะ โอ้ ตึงวันเนี่ย เพราะว่า โอ้ คนยังลำบากเลย เฮาก็ เฮา เออ นั่นกะ อยู่บ้าน เออ นั่นน่ะกะ โอ้ บ่ดีหยังก็น้อยใจ๋ บ่ดีหยังก็เกลียดก็โขด บ่ได้ เฮาฟังธรรมะต้องจิตใจ๋ยิ่ง จิตใจ๋เย็น หื้อลูกหลานได้เปิ้งได้อาศัยเนาะแม่เนาะ โอ้ย เออ ปี๋นี้ใค่ได้ไปไหนก็บ่ได้ไปอะ เออ แต่ก็สองนั่นน่ะ ได้มื้อไหนอะ เออ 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 โอ้ ฟังเสียง ฟังเสียงปี้น้องยองนี่ม่วนนะ เป๋นโรควิปปุญญากับคนนั้นเนาะ เออ เจ้า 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 เออ สาธุนะ ขอบคุณอี่แม่เนาะ เจ้า เจ้า บุญฮักษา บุญฮักษา โอ้ ดี เสียง มีสุขเจ้า สาธุแม่ สาธุ เออ อันสัญญาณโทรศัพท์ของเฮานี่มันจะติดๆ ขัดๆ หน่อยนะ ศรัทธาญาติโยมตังหลาย อันคลื่น AIS วันทูคอล ทูก็ดี แต่ตี้อาตมาอยู่นี่มันเป๋นสัญญาณอัพ บ่จะได้บ่ฮู้เนาะ มีขีดสองขีดเนี่ยนะ เออ เพราะฉะนั้นโทรมาอาจจะบ่ค่อยชัดเจนเหมือนกับโทรไปตี้อื่นเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ แฟนรายก๋านตี้ฟังกั๋นอยู่เนาะ ตางเจียงใหม่ ผ่านจากตางวัดฝายหินเนาะ อาตมาภาพต้องขอบคุณทุกคนเลยตี้เป๋นก๋ำลังใจ๋ โยมปี้พิสมัยบอกหื้อตลอดว่า โอ้ อัน บางเตื้อเปิ้นบ่มีเบอร์โทร ต้านอาจ๋ารย์เปิ้นโทรมาหาโยมปี้อี้นะ เออ เจริญปอนโยมแม่ สาเจ้า ต้านมหา ติดต๋ามอยู่เจ้า อ๋อ อันนี้ นี่แม่อุ๊ยกันธนี โยมแม่ชีกันธนี เจ้า เจ้า อ๋อ อี่แม่สบายดีเนาะ เจ้า สบายดีอยู่เจ้า เออ เจ้า นะกะ วันตี้ 23 24 ไปปะกั๋นปู๊นน่ะ 24 เนาะ 24 ไปปะกั๋น เดี๋ยวนี้ซ้ำมีอันเนี่ยก็ยกสัตว์ตี้อันบนดอยแม่ชีอะเจ้า อ๋อ วันตี้เต้าใดอี่แม่ วันตี้ 23 เจ้า โอ้กะ เออ วันตี้ 23 แหละ วันตี้ 23 เดี๋ยวถ้าตันเฮาจะไปหั้นก่อนเนาะ ไปต๋อนเจ๊าเฮาจะไปแอ่วหาอี่แม่หั้นก่อน จะได้ไปฮอมเปิ้น เออ จะไปฮอมเปิ้นสักหน่อย ตี้บนดอยแม่ชีปู๊นน่ะเจ้า เจ้า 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 เออ เฮาจะ ต๋อนเจ๊าเฮาจะไปหั้นก่อน แล้วก็อาจจะฉันเพลแล้วก็จะเข้าไปอันม่อนพระศรีสองเมืองเนาะ เจ้า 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 ติดต๋ามอยู่ตลอด บ่ได้โทรหาบ่ได้เจ้า โอ้ ดีแล้ว ดีแล้ว ก็กึ๊ดอยู่เหมือนกั๋นว่าอี่แม่ถ้าจะติดต๋ามอยู่เอี้ย ติดต๋าม ติดต๋ามอยู่ตลอดเจ้า เออ บ่ได้โทรบ่ได้เจ้า ขอบคุณอี่แม่เนาะ ขอบคุณนักๆ เนาะแม่เนาะ เจ้า ไหว้สาเจ้า เจ้า สาธุเจ้า เจ้า เจ้า โอ้ อันนี้ก็ญาติธรรมสายบุญโยมแม่ เปิ้นฟังรายก๋านวิทยุตี้อาตมาจัดมาเมินแล้ว ศรัทธา ตั้งแต่ยุคแรกๆ ปู๊นแล้ว ยังบ่มีใผโทรมาปู๊น โยมแม่ชีกันธนี ต๋อนนั้นเปิ้นเป๋นโยมแม่ บ่ได้บวชชีกำเตื้อ ต๋อนตี้จะบวชชีเปิ้นก็ถามอาตมาเหมือนกั๋นว่า อี่แม่จะบวชเนี่ย ต้านว่าดีก่อ อี่นะก็ว่า โอ้ อี่แม่ ก๋านตี้จะเสียสละไปบวชนี่เป๋นเรื่องดี อ๋อ ใผว่าบ่ดีเนาะ มันต้องเป๋นเรื่องตี้ดีแน่ ถ้าอี่แม่เยียะได้บวชได้ก็บวชเต๊อะนะ อี่แม่จะบวชตี้ไหนนะ เปิ้นก็บอกหื้อ ก็คือบวชตี้ดอยแม่ชี เปิ้นจะมีงานยกฉัตรวันตี้ 23 พอดี เออ ก็คงจะได้แวะไปแอ่วหา ไปร่วมบุญตวยเปิ้น เนี่ย เวลาทำบุญเฮาก็จะมีโอกาสได้ร่วมบุญกับเปิ้นอย่างอี้ตลอด ศรัทธาญาติโยมเนาะ ขอบคุณนะ กับอี่ป้ออี่แม่ตังหลายเนาะ ปี้น้องศรัทธาญาติโยมตังหลาย ตังเจียงใหม่ ตังละปูน ตังชัยปราการได้ยินก่อจ๊ะ ชัยปราการ ตังเมืองฝางปู๊น บ่ฮู้ได้ยินก็บ่ได้ยิน อันนี้โยมแม่กันธนีนี่เวียงป่าเป้า คงจะฟังจากตังเฟซบุ๊กไลฟ์เนาะ จะใดก็ขอขอบคุณเนาะ โยมแม่ โยมแม่กันธนี โยมแม่กันธนี ตลอดเถิงทุกท่านทุกคนตี้เข้ามาติดต๋าม คุณโยมวิไล ทิสม แล้วก็อันตังเฟซบุ๊กไลฟ์เนาะ ก็ขอบคุณเนาะ จ๋นกว่าจะปบกั๋นใหม่ในวันจันทร์หน้า 10 โมงเถิง 11 โมง วันนี้ทีแรกว่าจะเชิญแม่โดมาออกรายก๋านโดย แต่เนื่องจากว่าป้อนดบ่สบาย อยู่ตี้โรงพยาบาลตี้เจียงใหม่ โอ้ มีแหมสายเข้ามา ขออนุญาตฮับสายนี้เป๋นสายสุดท้ายเนาะ ญาติโยมตังหลาย เจริญปอนแม่ กราบนมัสการเจ้า แม่ฟังอยู่เน่อ โอ้ ขอบคุณอี่แม่เน่อ เจ้า แม่สบายดี สบายดีเจ้า โอ้ วันหน้าจะได้ปะกั๋นเนาะ เจ้า สาธุ สาธุ ไลน์ของท่านแม่หายไปอะ ฮะ หายไปกะ ไลน์ของท่านอะ มันหายไปอะ อ๋อ กะ เดี๋ยวเฮาจะตั๊กเข้าไปเน่อ เบอร์เนี่ยแหละแม่ละ เบอร์ไลน์แม่ เจ้า เจ้า เดี๋ยวเฮาจะตั๊กเข้าไปแหมใหม่เน่อ เจ้า สาธุ สาธุ บุญฮักษาแม่นา เวลาหมดแล้วแม่ เจ้า สาธุ เจ้า เอาละ ญาติโยมตังหลายก็ขออำนวยอวยใจ๋ปี๋ใหม่นี้หื้อต้านตังหลายมีความสุขความเจริญเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุข